โอ้ โอ้ สี่หัวติดกันเลย โอ้ สวัสดีจ้า มาพ้อกับแอลลี่ คนเก่าคนเดิมเนาะจ้า มื้อนี้สิพามาก่นมันแซงคือเก่าจ้า เว้าแล้วก็ไปจ้า มาจ้า มาก่นมันแซงกับแอลลี่จ้า ก่นละเด้อจ้า เครือมันจ้า เครือมัน ก่นแล้ว โอ้ โอ้ หัวนี่ใหญ่ขนาดจ้า หัวใหญ่ขนาด ต่อจ้า ต่อ เบิ่งหัวนี่สิใหญ่บ่ โอ้ย ลึกขนาด โอ้ย สับซ้ำ สับซ้ำจ้า เพิ่นอยู่ลึกหลาย เลยสับ อยู่นำเครือไม้แหม เบิ่ง โอ้ย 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 สับซ้ำ พี่น้องเอ้ย นั่น กรัดเลย ป๊าด หัวนี่ สับครึ่ง ผลงาน ผลงานสับมันแซง เหลืออีกครึ่งหนึ่ง อยู่เลิกปะโลเด้อ ป๊าด เอ้ย ดู สับครึ่งหนึ่ง ป๊าด หัวยังบ่สุด แต่หันสับ อยู่นำเครือไม้มันขุดยากจ้า ขุดยาก หาหัวใหญ่อีหลี โอ้ โอ้ หัวยังบ่สุดอีก โอ้ หัวใหญ่อีหลี จนโกนแหมพี่น้อง จนโกนลงไปเลยจ้ะ โอ้ หัวนี่ ติดดินมาเลยจ้ะ มาลุ้นหัวนี่กันจ้ะ มันสิหัวใหญ่บ่ หัวปีที่แล้วจ้ะ เดี๋ยวสิฝังเพิ่นไว้ โอ้ หัวน้อยกะต้อยลอย สองหัว เดี๋ยวสิฝังเพิ่นไว้ มาลุ้นกันจ้ะ ว่ามันสิหัวใหญ่หัวน้อย เครือนี่ โอ้ย เบิ่งดู เอา คิดว่ามันแซง บ่แม่น เครือไม้จ้ะ ป๊าด เครือไม้ก็เครือบักใหญ่หนึ่ง เบิ่งจ้ะ ป๊าด เฮ็ดจั่งใดจะสิได้มันแซง สิลองขุดเบิ่งเนาะพี่น้องเนาะ สับ อันนี้อันเก่า สับอีก รุ่นนี้มีแต่สับ ลุ้นกันจ้ะ ลุ้นต่อ โอ้ โอ้ย หัวนี่ หัวบักใหญ่หนึ่งจ้ะ เห็นบ่จ๊ะ หัวบักใหญ่หนึ่ง หัวนี่ก็ได้ บ่สับจ้ะ เบิ่งหัวนี่เด้อจ้ะ เอา นี่ เบิ่งหัวนี่เด้อจ้ะ คาไม้ โอ้ ต่อไปคาไม้ โอ้ หัวน้อยๆ หัวนี่ หัวน้อยๆ คาไม้จ้า หัวนี่ แต่ว่าหัวน้อย หัวนี่สิอยู่ลึกแน่เด้อจ้า เบิ่ง มีแต่ไม้ โอ้โห สับแล้ว โอ้ย สับแล้วจ้า เบิ่ง หัวบักใหญ่หนึ่งสับแล้ว บ่ให้สับได้จังใดเนาะ อยู่นำโคนไม้พุ้นน่ะ เบิ่งพุ้นน่ะ อยู่ในไม้พุ้นน่ะ เฮ็ดจังใดเอาล่ะพี่น้อง โอ้ย เละตุ้มเป๊ะ ลงหัวอยู่ในโคนไม้เนาะ โอ้ย มาลุ้นนำกันจ้า สิเอาได้บ่นี่ ได้จ้ะ ได้ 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 โอ้โห แต่กะสับแน่สองหัว โอ้ สับแน่ แต่ว่าหัวใหญ่มาก สุดๆ หัวใหญ่มากพี่น้อง สุดๆ เลย หัวนี่ใหญ่อีหลี หลังจากที่แอลลี่ขุดมาสักพักหนึ่ง แอลลี่สิไปเก็บใส่กะต่าก่อนเด้อจ้า อันคลิปนี้แอลลี่ก็ว่าสิเมือแล้วจ้า สิไปเก็บใส่กะต่าให้เพื่อนๆ ดู ดูอันป่ามันแซงฮกๆ จ้า อย่าลืมฝากกดไลค์ กดแชร์ กดติดตามให้แอลลี่เด้อจ้า เป็นกำลังใจให้แอลลี่ คลิปนี้แอลลี่ก็ขอตัวลาก่อนเด้อค่ะ สวัสดีจ้า